సో గైస్ వెల్కమ్ బ్యాక్. నేను మీ పండు. నాకు ఒక ప్రాబ్లం అనేది తెలిసింది. అది మీ సైడ్ నుంచే. మీరు ఏదైతే నా వీడియోస్ చూస్తున్నారు కదా, అది కొంచెం పొజిషన్ అనేది చేంజింగ్ అలాగవుతుంది కదా, అది ప్రాబ్లం అని నాకు తెలిసింది. అంటే నేను కూడా వీడియోస్ అదే ఎడిట్ చేస్తాను కదా, అయితే సో ఇలాగే స్టార్ట్ చేశాను. యాప్ అయితే మీకు తెలుసు కదా, ఏ యాప్ నుంచి ఎంతలో ఆడతానని. సో ఈరోజు అయితే స్టార్ట్ చేసేద్దాము ఒక కొత్త జర్నీతో. ఇప్పుడు ప్రజెంట్ అయితే మనం రేట్స్ అవి చూసుకోవాలి, ఎంత దూరం అనేవి అన్నీ. 7.5 50 minutes అంటే ఒక గంట లెక్క వస్తుందేమో. ఎన్ని కిలోమీటర్లు అర్థం కావట్లేదు కదా, ఇక్కడ ఎన్ని కిలోమీటర్లు ఇచ్చారు అని. 900 కిలోమీటర్. 900 కిలోమీటర్ అయితే మనకి లిమిట్ అనేది లేదు, మళ్ళీ కొత్తగా కొనుక్కోవాలి. లెవెల్ ఇప్పుడు 7 ఉంది మంది, లెవెల్ 7. అందుకే ఇప్పుడు ఏమీ అవ్వదు. సో ఓకే, బ్యాక్ వద్దామంటే ఇదిగోండి. ఇప్పుడు ప్రజెంట్ ఏదైతే హైయెస్ట్ రేట్ అయితే ఉంది కదా, హైయెస్ట్ ఇంకా కిలోమీటర్ బట్టి మనకి స్టార్టింగ్లోనే వెల్లోర్ నుంచి బెంగళూరు హుబ్లీకి వెళ్ళాలి. ఇక్కడైతే 2 రూట్స్ అనేవి ఉన్నాయి. మనం ఏ రూట్ నుంచి వెళ్తామో తెలియదు, ఎందుకంటే మ్యాపే లోడింగ్. నేనైతే హుబ్లీ ఇంకా వెల్లూరు ఆ రూట్ అయితే తెలీదు. వెల్లూరు టు తిరుపతి కూడా తెలీదు, నెల్లూరు టు తిరుపతి కూడా తెలీదు. ఏదైతే సోలాపూర్ సైడ్ లేకపోతే మహాబలేశ్వర్ నుంచి వస్తామో అక్కడ నుంచి అయితే తెలుసు. సో ఇప్పుడు స్టార్టింగ్లోనే ఫస్ట్ కనిపిస్తుంది కదా, అయితే ఇక్కడే స్టార్ట్ చేసేద్దాం. క్విక్ రిపేర్ చేసుకుందాం మన ట్రక్ హెల్త్ని. 511 అయ్యింది రేట్. సో బెంగళూరు కూడా మనం బెంగళూరుకి టచ్ అవుతూ ఉంటాము. సో సారీగా ఒక్కటే, ఇందాకే మురుగేషన్స్ ఒక అతనికి ఇచ్చాను ఆడే ముందు. ఇదిగోండి, క్లైమ్ చేసి 1200 రూపీస్ది మనకి చేసి ఇచ్చాడు, థ్యాంక్స్. అయితే ఇదిగోండి మళ్ళీ హెల్త్ అది క్లియర్ అయ్యాయి. అయితే ఇప్పుడు స్టార్ట్ చేసేద్దాం. మనకి టోటల్ ప్రైస్ నుంచి 8164 రూపీస్ అనేది వస్తుంది. శాలరీ అనేది 750-60. బోనస్ నుంచి 604 రూపీస్. సో టోటల్ నుంచి 8164 రూపీస్. సో డ్రైవ్ చేసేద్దాం. కొంచెం లేట్ అవుతుందేమో తెలియదు. ఇప్పుడు ప్రజెంట్ టైం అయితే 2:56 అనేది అయ్యింది. నేను వీడియో అప్లోడ్ చేసేసరికి మీకు వచ్చేసరికి 4 అలాగ అవుతుందేమో, ఎందుకంటే ఎప్పటి నుంచి రికార్డ్ చేసుకోవాలి కదా, అందుకే. నిన్నటిది ఒకటి ట్రక్ వ్లాగ్స్ 2 అని ఒకటి అప్లోడ్ చేశాను కదా, అది 12 తారీఖుది. అది అంటే ఒక టెక్నికల్ ఇష్యూ వల్ల నేను అప్లోడ్ చేయలేకపోయాను. ఇదిగోండి మన ట్రక్. మన ప్లేయర్ ఇంకా పెట్రోల్ ఏమవుతుందో తెలీదు. ఎప్పుడైతే మనం జర్నీ కంప్లీట్ చేస్తాం కదా, అప్పుడు ఫుల్గా ఉంటుంది ట్యాంక్ అది, కానీ ఇప్పుడు వచ్చేసరికి ఫుల్గా తగ్గిపోయింది. ఇంజన్ స్టార్ట్ చేస్తాను. 4 మినిట్స్ అవుతుంది గైజ్ ఇప్పుడు వీడియో అనేది రికార్డ్ చేస్తూ. 360 చూసుకోవాలి మనం ఏ బండిని గుద్దుతాం అని, అదొకటి జాగ్రత్తగా ఉంచుకోవాలి. నేను మొదటి వీడియోలోనే నేను డిస్క్రిప్షన్లో మన ట్రక్ వ్లాగ్స్ అని ఒక లింక్ అయితే ఇచ్చాను కదా, యూట్యూబ్. సో ఇది ప్రమోషన్ అని ఏం కాదు, ఎవరికైనా ఇంట్రెస్ట్ అయితే అందులో చూసి డ్రైవ్ చేయొచ్చు. ఇంకా సిచ్యువేషన్స్ అనేవి ఎలా ఉంటాయని అతను రియల్గానే ఫేస్ చేస్తూ ఉంటారు. అయితే అతని వల్ల ఇప్పుడు డ్రైవింగ్ సీట్ నుంచి ఇంత బాగా ఇలాంటిది ఇంకొక గేమ్ అనేది ఉంది, అది మౌంటైన్ హిల్స్ అలాగా, అక్కడ డ్రైవ్ చేయాల్సి వస్తుంది.
అది కొంచెం రిస్కీ ఏమో, రిస్కీ అని ఏం కాదు, అయినా అక్కడ గేమ్ ప్లేలో ట్రక్కి రిస్క్ కానీ మనకేంటే రిస్క్. కానీ కొంత శాతంలో అయితే ఉంటుంది రిస్క్. అది ఏంటంటే ఓన్లీ ఓడిపోయామరా బాబు నుంచి అన్నట్టుగా ఉంటుంది. చే ఎంతలా ట్రై చేస్తాము. నేనైతే చాలాసార్లు ట్రై చేశాను, అందుకే ఫస్ట్ లెవెలే ఒక పెద్ద టాస్క్ అన్నట్టుగా ఉంటుంది. నేను అతని యూట్యూబ్ ఛానల్ చూడటం వల్లే, అతని యూట్యూబ్ ఛానల్ చూసాను కదా మన ట్రక్ బ్లాగ్స్ నుంచి. అతని పేరు అయితే తెలియదు, కానీ ఆ యూట్యూబ్ ఛానల్ పేరు అయితే నాకు తెలుసు. అయితే అతను చెప్పినదల్లా దాని తర్వాత నుంచి నాకు ఐడియా వచ్చి దాని తర్వాత అలాగా అతను చెప్పినట్టుగా టిప్స్ అనేది ఫాలో అయ్యాను. సో అనుకున్నట్టుగానే అయ్యింది, టిప్స్ అనేవి ఫాలో అయ్యాను అతనివి. సో అందుకే చూసినా కదా ఇప్పుడు లైన్ మిర్రర్ అది చూసుకోక్కర్లేదు, కానీ ఇవన్నీ ధ్యాసలో పెట్టుకొని జాగ్రత్తగా డ్రైవ్ చేయలేము రియల్ లైఫ్లో. క్లచ్ అది వదలడం, గేర్లు వేయడం, అదైతే రియల్ లైఫ్లో చాలా కష్టం. ఇదిగోండి లోడింగ్ మ్యాప్ ఒకటే, మనం పక్కనున్న గోడకి గుద్దేస్తున్నాం అసలు. ఒకటి అబ్జర్వ్ చేస్తున్నారే, ఇదిగోండి మిర్రర్ ఆన్ చేస్తున్నారు. అయ్యి వెరీ గుడ్, గోడే మాయమైపోయింది. అందుకే సమ్ టైమ్స్ అయితే నమ్మకూడదు వీటిని, మన దారిలో మనం వెళ్ళాలి. అయితే ఇప్పుడు ప్రజెంట్ తమిళనాడు నుంచి ఇప్పుడు కర్ణాటకకి వెళ్తున్నాం. తమిళనాడు నుంచి కర్ణాటకకి మనకి +10 అయితే వచ్చింది, ఫాలోడ్ సిగ్నల్ నుంచి. అయితే ఒకవేళ నా ట్రక్ వ్లాగ్స్ డే 2 చూసుకోలేదంటే అది చూసేయండి, ఎందుకంటే ఈరోజే అప్లోడ్ చేశాను. నన్నైతే ఒక టెక్నికల్ ఇష్యూ వల్ల అవ్వలేదు అప్లోడ్ చేయడం వల్ల. సో ఈరోజు అప్లోడ్ చేస్తాను, అది చూడండి. మరి ఇంకా నిన్నటి వీడియోలోనే మొన్నటిది అంటే ఎప్పుడు 11th కూడా వీడియో అనేది ఉంటుంది. ఇప్పుడు ప్రజెంట్ మనం ఏ సైడ్ వెళ్ళాలి, లెఫ్ట్, కరెక్ట్. ఇంకి పింకి పాంకి వేసుకోవడం వీడేంట్రా బాబు ఇంత స్పీడ్, అయితే కొట్టాల్సిందే మనం కూడా. ఎంత స్పీడ్గా వెళ్తున్నాడు ర్యాష్ డ్రైవింగ్ కూడా. ఇదిగోండి యాటిట్యూడ్ చూపిస్తుంది. గేమ్స్ అంటే గేమ్స్ లాగా, అందుకే కొంచెం యాక్టివిటీ లాగా తీసుకుంటుంది. అందుకే కొంచెం పవర్ వేస్తున్నాను. ఇంజిన్ ఎప్పుడెప్పుడు స్టార్ట్ చేసాను కదా, ఒక 20% అలాగా వేడెక్కింది. 30 చూసినా కదా అసలు ఎంత స్పీడ్గా వెళ్తున్నాడు. మందైతే ఏంటంటే మంది 94 km/h స్పీడ్. ఈ బస్సులు అయితే ఏం పిలుస్తున్నాడో ఏంటో తెలియదు, కానీ నెక్స్ట్ టైం ఒకవేళ లెవెల్స్ పెరిగిన తర్వాత మంచి ఇంజిన్ బిల్డ్ యువర్ ఓన్ ట్రక్ అని ఉంది కదా, ఆ ఆప్షన్లోనే మంచి ఇంజిన్ చూసి తీసుకోవాలి గైజ్. గేర్స్ అయితే 4, కానీ ఇంజిన్ పికప్ బాగా ఉండాలి. ఇదిగోండి, ఓ అమ్మమ్మ ఏంద్ర పోయి బ్రేక్ ఎందుకు పట్టట్లేదు, బ్రేక్ అనేది సరిగ్గా పట్టట్లేదు ఈ మధ్య. ఇంకా మనకి 400 km దూరం అవుతుంది హుబ్లీ. అయినా కర్ణాటకలో ఫస్ట్ విజయపురాకి వచ్చే ముందు మేము హుబ్లీలోనే ఉండేవాళ్ళం. మాకు తెలిసిన వాళ్ళు అయితే కొంతమంది సబ్స్క్రైబర్స్ ఉన్నారు కదా, వాళ్ళకైతే తెలుసు. మిగతా వాళ్ళకి సబ్స్క్రైబ్ చేస్తేనే తెలీదు, అందుకే ఈరోజు రివీల్ చేస్తాను. ఇంకా చాలానే ఉంటుంది గేమింగ్స్, కానీ ఒకవేళ నచ్చితే ఇవి కూడా చేస్తాను. అలాగే చిన్న షార్ట్స్ కూడా పెడతాను. గ్రీన్ సిగ్నల్ పడింది, గట్టిగా పికప్ అవ్వాలి బండి అయితే. పక్కనున్న బస్సు ఎంత పికప్ అయ్యిందో. మళ్ళీ వచ్చింది, అందుకే ఈసారి గట్టిగా నొక్కాలి.
ఇంకా మీరు కూడా నొక్కండి గట్టిగా లైక్ అండ్ సబ్స్క్రైబ్. ఇదేంటి ఇలా సౌండ్ వచ్చింది? సారీ గైస్, సడన్గా ఆన్ చేసాం కదా, కొంతమంది భయపడి ఉంటారేమో. అంటే భయపడడం అంటే ఫుల్ సౌండ్లో పెట్టుకుని ఉంటారేమో కదా, నా వాయిస్ వినిపించట్లేదు అనేసి. అందుకే అయినా మనదే ట్రక్ వైజే నేను తగ్గించాను సౌండ్. చూసుకున్నారు కదా లెవెల్స్ అవి పెట్టుకున్నాను. ఇదిగోండి హుబ్లీ 450 కిలోమీటర్స్ అంటే, ఇక్కడ చూడండి 375 కిలోమీటర్స్ అన్నట్టుగా చూపిస్తుంది. నో ప్రాబ్లం. ఇదిగోండి ఇప్పుడు ప్లే చేస్తున్నాను. ఇదేంటి బాబు ఇలా సౌండ్? ఇది హిందీది అయితే కాదు, పంజాబీ నడుస్తుంది ఈ సాంగ్ అయితే. కొన్ని సాంగ్ అయితే నాకు కూడా తెలుస్తుంది, ఈ సాంగ్ అయితే నాకు తెలియదు. కానీ మార్నింగ్ అయితే మురుగేష్కి ఇచ్చి కొంత ఆడాను. అదే మన డ్రైవర్ ఉన్నారు కదా, అసిస్టెంట్ డ్రైవర్, అతను ఇచ్చినందుకు నేను ఒకసారి ఆడాను. అయితే మంచి తెలుగుది ఒక సాంగ్ నుంచి వచ్చింది. అది ఏదో మూవీ నుంచి ఉంది గైజ్, తెలుగులో ఏదో ఉంది. ఆశ చోటీ సి ఆశ అని ఏదో సాంగ్ అనేది ప్లే అయింది. అది మూవీ నుంచో తెలీదు. అది చిత్ర అనే సింగర్ అనేది పాడారు ఆ సాంగ్. ఇదిగోండి యాటిట్యూడ్. ఒక్క నిమిషం, బ్యాక్ సైడ్ నుంచి ఒక బస్ అయితే వస్తుంది స్పీడ్గా. మనం కూడా స్పీడ్గా వెళ్దాం. అందుకే ఇప్పుడు స్పీడ్ ఆపరేటర్ని వదిలేసాం కదా, లేకపోతే 90లోనే పట్టుకుంటుంది. మనది హైయెస్ట్ స్పీడ్ ఏంటంటే 94 కదా, అందుకే 94 కరెక్ట్గా వెళ్ళిపోద్ది, కొట్టేస్తుంది 300 కిలోమీటర్స్ బోర్డు పైన. ఇక్కడైతే 284 కరెక్టే. అంటే ఒక లెక్క లాగా చూసుకుంటే కరెక్టే 300 కిలోమీటర్స్ దూరం. ఇదిగోండి ఇదొక రూట్, దాబా అవన్నీ. మన విశాఖపట్నం ఎవరైనా ఉంటే వాళ్ళకైతే తెలుస్తుంది. రైతు బజార్ ముందు రోడ్. అమ్మ ఈ బస్సు అమ్మ అనవసరంగా పట్టుకున్నాను అంటే బాబు. అందుకే హెల్ప్ తీసుకున్నాను. మొత్తం అంత ట్రాఫిక్ క్లియర్. అయినా తెలీదు బ్యాక్ సైడ్ నుంచి ఎవడు వస్తాడు అనేసి. ఇప్పుడు మనకైతే రైట్ సైడ్ వైపు ఏదైతే క్రాస్ అవుతున్నాయి కదా కార్లు, బస్సులు, ఆ సైడ్ ఉన్నాయి వెహికల్స్ ఉన్నాయి. లైట్ కనిపిస్తుంది ముందుకి. చూస్తున్నారు కదా మీరు, ఇంజన్ వేడెక్కిపోయింది ఫుల్గా. ఇంజన్ జర్నీ కూడా ఎంజాయ్ చేస్తున్నారు కదా మీరు. ఫోన్ పడిపోయింది. ఇది ఉంది, ఇది ఇంకొక మ్యాజిక్. ఇది ఉంది ఆటో. అమ్మ ఆటోకి అయితే ఓవర్టేక్ చేయాల్సిందే గైస్. ఆగి ఉంది ఆటో. లేకపోతే డడ్డ అని ఒకటే సౌండ్ వినిపిస్తూ ఉంటుంది. ఇదిగోండి మన ట్రక్.